아, 아, 마이크 테스트. 여러분들 반갑습니다. 2022년 3월 7일 경제적 자유를 꿈꾸는 베란다입니다. 어느덧 봄이 왔네요. 베란다에 나가서도 방송이 가능할 정도입니다. 자, 오늘은 삼성전자 주가와 세계의 흐름을 분석하여 향후 흐름을 예측해보는 시간을 준비했습니다. 2022년 3월 4일 기준 삼성전자의 주가는 7만 1,500원입니다. 이 시점은 2021년 10월 중순경의 흐름과 유사한 시장 상황이 연출되고 있는 시점입니다. 그 시점에서의 시장 상황은 코로나 상황이 회복되지 않은 시점에서 경기 둔화가 우려된다는 목소리가 지배적이었으며 삼성전자를 제외한 부품주와 2차 전지주, 메타버스와 엔터테인먼트주 등과 같은 개별 장세가 지속되어 오다가 현 시점에 이르게 되었습니다. 그렇지만 삼성전자의 영업이익과 매출이익은 2021년 최고치를 경신하는 등 주가에 영향을 미칠 만한 상황은 아니었습니다. 그렇게 삼성전자 주식은 현재 작년 10월로 회귀하였습니다. 어떻게 보면 5월 전으로 돌아간 셈이죠. 그리고 조금 더 안 좋은 점은 삼성전자가 실적에도 불구하고 2021년 1월 중순경부터 주가가 하향 곡선을 그리고 있다는 점입니다. 더군다나 2022년 3월 3일 대신증권에서는 삼성전자를 추천 종목에서 제외시켰습니다. 현재 러시아와 우크라이나 전쟁으로 지정학적인 리스크와 전쟁의 장기화 우려로 인한 원유 가격 상승, 인플레이션 우려 등으로 세계 경기 침체를 전문가들이 예측하고 있습니다. 또한 3월 4일 뉴스 보도에 의하면 러시아군 우크라이나 최대 원전 단지 점령, 원전 폭파 시 지구 생태계를 위협할 우려 등 전쟁을 멈추겠다는 의지는 전혀 보여주지 않고 있습니다. 이런 상황에서 삼성전자는 유럽 스마트폰 및 전자제품 판매 부분에서 러시아가 1위를 차지하고 있는 등 러시아에 수출하는 비중이 높고 공장도 운영하고 있어 물량 조달과 제품 판매가 부진할 시 실적에 직접적인 영향을 미칠 것으로 판단되기에 대신증권에서는 이런 부분들을 종합적으로 판단하여 추천 종목에서 제외한 것으로 판단됩니다. 그래서 결론은 현재 흐름대로라면 3월 7일 국내 주식시장에서의 삼성전자는 하방 압력을 받을 것으로 예측됩니다. 러시아 악재가 잠잠해지기까지는 변동성 장세가 이어질 것으로 판단되나 위에서도 언급했듯이 작년 10월 이후 현재 상태는 저점을 지지해주고 있는 구간입니다. 최저점인 68,000원까지 주가를 지지를 해준다면 삼성전자 주식은 구매하기 좋은 시점으로 판단하고 있습니다. 위기는 곧 기회임을 생각하시고 투자의 철학을 가지시기 바랍니다. 투자는 개인적인 판단이므로 권유하는 영상은 아님을 다시 한번 말씀드립니다. 여러분들 삼성전자의 연주가 흐름을 살펴보면 계속 우상향했음을 잊지 마시고 삼성전자를 바라보는 여러분들에게 도움이 되셨으면 좋겠습니다. 위기는 기회다. 이상 40대의 경제적 부를 꿈꾸는 베란다였습니다.